माडल वाले जतरा హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా. సో ఫొటోస్ మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో సేమ్ ఉంటుంది కంటిన్యూగా. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ మధ్యలో కొన్ని ఫొటోస్ ఉంటాయి, ఆ ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 8 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో వర్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో పేస్ట్ టైల్ చేసుకోండి. ఇప్పుడు సింపుల్గా ఇదే ప్రాసెస్. సో ఇక్కడ 3 ఫొటోస్. సో 3 ఫొటోస్ యాడ్ చేసి మళ్ళీ లాస్ట్లో ఉంటాయి. సో లాస్ట్లో కొన్ని ఫొటోస్ ఉంటాయి, ఆ ఫొటోస్ కూడా సేమ్ వస్తుంది. సో ఇక్కడ 26 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ లాస్ట్ ఒక ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో లాస్ట్ ఇక్కడ ఈ ఫోటో. సో దీనికి కింద ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్లోకి వెళ్ళి సో ఇక్కడ బ్లింక్ ఉంటుంది, బ్లింక్ యాడ్ చేసుకోండి. బ్లింక్ని మొత్తం పెంచుకోండి. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఒకటి లాస్ట్ ఫోటో ఈ లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఒక్కటే ప్రాసెస్, సింపుల్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఈజీ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కన్ఫ్యూజ్ అవ్వాల్సిన అవసరమే లేదు. సో మొత్తం ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా. సో ఇక్కడ 8 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఈ ఫొటోస్ ఉన్నాయి కదా వీటికి గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి 11 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో కంటిన్యూగా యాడ్ చేసుకోండి, ఒక్క ఫోటో మిస్ కాకుండా ఒక్కటే ప్రాసెస్తో కంటిన్యూగా యాడ్ చేసుకోండి. నేను టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలా యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ వేసుకోండి. సో సింపుల్గా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఇక్కడ 25 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.